你来看，见哥哥没到，哎，都低下头来，却是为何啊？人称牡丹花中王，国色天香世无双。因为青云必须花貌啊。你看，见你不敢报仇啊。 万岁，人说牡丹花中王，雍容华贵冠群芳。这位奇花通灵犀，故而她低头向东朝君王。 啊，丞相， 万岁。 你不但有文才，而且还有口才呀。孤今天算服了你了。好，来来来，请坐。 哦，微臣怎敢与万岁平坐啊？ 是啊，这位子嘛，平时是正宫娘娘所坐，今天嘛，应该让给李卿所坐啊。 万岁又要说笑了。 哎，请坐，请坐。 如此告坐了。 啊，丞相，孤念你才高八斗，来，敬你一杯。 谢万岁。 请，请。 请。 啊，啊，孤念你保驾有功，忠心耿耿，来，再敬你一杯。 多谢万岁。 请。 请。 啊，李卿。 万岁。 李卿，见朝中风波起，蒙君深恩朝头奔，今晚杀手天香馆，无端非议一笔重生，一念君臣乱离离，二是下官来朝廷，为国为君为利人，望万岁。在此称天同心，观前决传军令，谁为谁 好容易风雨城来困孤军，岂敢信他连光实践与白城。既是女为担当人，常路军威要将他的军。啊，丞相。 万岁。 自古以来，君臣同桌而吃，同床而眠，那是从古有之啊。那想当年，孔明、刘备又有吴广之流，他们都是同桌而吃，同桌而眠。那今天寡人叫你，你推三托四，怕是怕那，你为了寡人吗？啊，莫非你就是红粉女装？ 哦，万岁，你这是何意呀？万岁，你这见相与不心呀，为什么夜晚又是为天王？君王既人弥留，相国无疑我丞相，既如此，我只得挂号辞官辞朝廷将归林下。 哎呀呀呀！丞相，丞相，我无非是一句戏话，来来来来，你何必生气呢？好好好，这样吧，那么今天晚上，请与寡人同往内室，秉烛谈心到天明。这可不能违拗了吧？ 这，万岁！ 走，没有传旨闯入宫来，可以怠慢。 禀万岁丞相，相国独断则何？ 啊，夫人她怎样了？ 夫人见虎势凶猛，生死到底，昏迷不醒。 啊，万岁，微臣乃是假道解难，就此告辞。 哦，不，丞相，哎，丞相，哎呀， 万岁， 你不但有文才，而且还有口才呀。孤今天算服了你了。好，来来来，请坐。 哦，微臣怎敢与万岁平坐啊？ 是啊，这位置嘛，平时是正宫娘娘所坐，今天嘛，应该让给李卿所坐 啊。万岁又要说笑了。 哎，请坐，请坐。 如此告坐了。 无双，一位青云花貌啊！你看，见礼不敢报头啊。 万岁，人说牡丹花中王，雍容华贵冠群芳。这位奇花通灵犀，故而她低头向东朝君王。 啊，丞相，请， 请。 啊，你请。 万岁。 你请。啊，丞相，顾念你才高八斗，来，敬你一杯。 谢万岁。 请，请， 请。 啊，顾念你保驾有功，忠心耿耿，来，再敬你一杯。 多谢万岁。 啊，李卿，你看天香光华，牡丹盛开。你来看，见哥哥牡丹，哎，都低下头来，却是为何啊？人称牡丹花中王，可是天香